널 사랑해 넘사입니다 넘사 레전드인 것 같아요 와 찢었다 진짜 너무 좋아요 너무 듣기 좋았어요 빠져들었던 것 같아요 최면에 걸린 듯한 느낌을 받았어요 진짜 찐이었거든요 정말 음악 안 되고 싶고 음악적인 갈증이 있었는데 이렇게 풀 수 있어서 너무 좋았습니다 위로를 받는 느낌이었어요 스틸 이런 걸 다 떠나서 다 같이 울었어요